พี่น้อง มื้อนี้มาเว้าถึงหัวหน้าบอย ศิริชัย หมอลำใจเกินร้อย บอย ศิริชัย ลาวโพสต์ถึงบุคคลคนหนึ่ง บุคคลคนหนึ่ง หรือบุคคลคนนั้นก็ บุคคลนั้น บุคคลนั้น ลาวโพสต์ถึงบุคคลนั้น บุคคลนั้น นั่นละ นั่นละ บุคคลนั้น นั่นละ มาว่าบอย ศิริชัย ว่าจั่งซี้ล่ะ เอิ้นบอย ศิริชัย บักบอย บักบอย เอ้ย เถาะ แจ้งแล้ว แจ้งแล้ว กูสิเมีย ว่าซั่น บักบอย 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 เต้ยเถอะ เต้ยเถอะ แจ้งแล้ว กูสิเมีย ว่าซั่นว่านะ ผมเลยตอบกลับทันทีด้วยคำสุภาพว่า กูสิเต้ยให้อยู่ บักพากค้อนมึง ตอบ โอ้ย ข้อยหัวเราะ ข้อยหัวเราะจนไอ ตอบกลับด้วยคำสุภาพ ตอบกลับด้วยคำสุภาพ กูสิเต้ยให้อยู่ บักพากค้อนมึง ว่าซั่น เอามันสั้นๆ ล่ะ หัวหน้าบอยเอ้ย โพดโพให้ เห็นมากระได เขากะสิเต้ยให้อยู่ ให้เขาจบนิทาน ให้เขากล่าวขอบคุณ กล่าวอะไรทำไม แล้วกะเขากะสิเต้ยยาวเต็มที่ละ อีพ่อข้อยเอ้ย มันกะมีบทมีบาท มีลำดับลำตอนเขาอยู่ เฮ้ย เนาะเฮ้ย บักบอย บักบอย เต้ยเถาะ แจ้งแล้ว แจ้งแล้ว กูสิเมีย ว่าซั่นว่านั่นน่ะ กูสิเต้ยให้อยู่ บักพากค้อนมึง สุดยอดเด้อ หัวหน้าบอย ศิริชัย พี่น้องเอ๋ย แล้วก็มาเม้นในโพสต์เจ้าของว่า แสดงถึงเส้าจบเรื่องพอดีครับ และคนหน้าเวทียังเหลือเต็มสนาม ผมกำลังกล่าวขอบคุณเจ้าภาพ กล่าวอำลาพี่น้องหน้าเวทีอยู่ ใจเย็นสักนิดนึงนะครับ เราทำหน้าที่อย่างเต็มที่ดีที่สุดแล้ว ประเมินสถานการณ์โดยรวม มองส่วนรวม เอาใจใครคนเดียวไม่ได้ครับ ขอบคุณครับ บ่แม่นว่าสิให้แต่เอาใจเจ้าผู้เดียวเด้ เฮาต้องมองสถานการณ์ส่วนรวม พอแต่จบเรื่องจบนิทานปั๊บ เขาก็สิมีเว้าอันนั้นอันนี้ ขอบคุณพี่ขอบคุณน้อง บางหม่องก็ล่ำลองล่ำลา ล่ำลองล่ำลาก็จั่งเบิดแต่ล่ำทั้งสั้นหันทั้งยาวเต้าทั้งลองตั๊ว เป็นคันลักษณะหมอลำเนาะ ล่ำยาวแล้วก็เต้ยลา ลองลาแล้วก็เต้ยลา เป็นซี่โบราณนะพี่น้องเอ๋ย ให้เขาเฮ็ดตามฮีตขีดตามคองแน่ บ่แม่นว่าสิเต้ย เต้ย เต้ย เต้ยอย่างเดียว มักเต้ยหยังกะดอกกะเดี้ย เขาก็สิเต้ยให้อยู่ดอก บักพากค้อนมึงเนาะ โอ้ย ข้อยถืกใจหลายหัวหน้าบอย ศิริชัย มีแต่คนเข้าไปกดไลค์กดแชร์ ถืกใจหัวหน้าบอย ศิริชัย เว้าสุภาพที่สุดแล้ว พะนะว่ากูสิเต้ยให้อยู่ บักพากค้อนมึง สมน้ำหน้ามึงบ่ โอ้ย อยากเห็นหน้าบุคคลนั้นเด้ บุคคลนั้น พะนะว่าบุคคลนั้น จักเป็นผู้ใดบุ ลาวเขียนว่าบุคคลนั้น คักบ่บัดเนี่ย ส่วงเหล่าเซาเหล่ากับหม่องบ่ ถืกบอย ศิริชัยปล่อย บักพากค้อนมึง นั่นละ จักว่าสิมาอารมณ์โกรธหรืออารมณ์ตลกโปกฮาดีเนาะ ได้หลายอารมณ์เด้ หัวหน้าบอย ศิริชัย พี่น้อง เป็นกำลังใจให้ศิลปินสู่ผู้สู่คน เป็นกำลังใจให้หมอลำสู่ผู้สู่คนเด้อ ผู้ชมทั้งหลายก็โปรดเข้าใจ เขาสิเต้ยให้อยู่ดอกอีพ่อ ส่ำนี้ละ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ